올바른 자세 유지. 자세가 코골이에 영향을 끼침 등과 목을 지탱하는 베개를 사용. 올바른 자세를 유지하도록 노력. 2. 청결한 환경 조성. 침대와 침실을 청결하게 유지. 먼지나 알레르기 물질을 최소화하여 호흡기를 자극하는 것을 방지. 3. 건강한 생활습관. 흡연, 음주, 과식 등이 코골이를 악화. 건강한 생활습관을 유지하고 체중을 조절하는 것이 도움. 4. 정기적인 운동. 규칙적인 운동은 호흡기관을 강화, 수면 품질을 향상. 5. 알레르기 관리. 알레르기로 인한 코부종이 코골이를 유발. 알레르기 테스트를 받고 적절하게 조치. 7. 수면 시간과 규칙적인 일정. 일정한 수면 시간을 유지, 잠을 편안하게 취할 수 있게 노력. 8. 스트레스 불안 해소. 스트레스와 불안이 코골이를 악화. 스트레스 관리 기법을 익히기. 9. 코골이 방지 기구 사용. 코골이 방지 기구를 사용. 코골이를 줄이는 데 도움.